โอ้ละนอ บอกว่าสาธุ สาธุเด้อคุณพระพุทธ ขอให้มาครอบงำ อันคุณพระธรรมขอเชิญมาดำรง กับทั้งคุณพระสงฆ์ให้มาดลบันดาล คุณครูบาอาจารย์ผู้ให้การศึกษา ขอให้มาเชิดชูผู้ข้าลำยืนอยู่ในคืนนี้ โอ้ยละนอ ละนนเอ้ย เอาละคุณพ่อ จั่งว่าสาธุเด้อ ข้าก็ยอมผู้บ่า คุณผู้ชมผู้เถิด ผู้ว่าสุขลำพระธรรมเจ้าให้เลื่อมบัง คุณพระสงฆ์ขอให้มาซอยกัน คุณกระหม่อมเลี้ยงหัว อย่าได้กลัวเกรงหยังว่าลำหรือบ่ คุณครูบา คุณอาจารย์ขอน้อมพนมก่อนเมื่อเกิดสิ่งอาเพศเกิดก่อนอย่ามาใกล้ร่างกาย ยามผู้ข้ายกย้ายแทนแทนขา คุณบิดา คุณมารดาให้ซอยสู้ผู้พื้น ลำเบิดคืนอย่ามีลาแขนขา อย่าสั่นให้สุดเสียงสนั่น ไผได้ฟังผู้ได้ลงหย่อนความแอ เอาละ นี่ก็เป็นบทแรกแหกมานนะครับเนาะ ผมสำราญชัยไหว้พ่อยกผู้แล้ว ก็ขอกราบนมัสการท่านคุณเจ้าทุกๆ รูปทุกๆ คนเด้อ ที่ท่านเป็นประธานฝ่ายสงฆ์ในค่ำคืนนี้ เมื่อสิทธิของสำราญชัยก็ขอกราบสวัสดีพ่อแม่พี่น้อง มิตรบ่แค้น แฟนหมอลำหมอลำ ขอกราบสวัสดีท่านพ่อผู้ใหญ่บ้าน ท่านกำนัน นายก อบต. อพปร. ที่ดูแลความสงบเรียบร้อยในค่ำคืนนี้นะครับเนาะ มื้อนี้สำราญชัยมามื้อนี้ก็เพื่อเป็นเทื่อแรกแหกมาน และมีโอกาสมากินข้าวร่วมพา กินปลาร่วมถ้วย กินกล้วยร่วมหวี กินปีร่วมกัน มาอาบน้ำร่วมห้อง แต่แรกมาร้องมาลำอยู่บนเวทีแห่งนี้นะครับเนาะ จั่งใดก็แล้วแต่ ลูกหลานมาฮอดมาถึงแล้ว ขอฝากเนื้อฝากตัวเป็นลูกในบ้านเป็นบ้านในสวนเด้อ คุณพ่อคุณแม่คุณป้าคุณน้าคุณลุงจั่งใดก็ได้ ดีหายได้เด้จั่งใดก็ให้เบิ่งให้แยงนะครับเนาะ อ้าว ขอมาแค่ เอาละดี จั่งว่าสาธุสาธุภะคะวันทา ผู้ฟังไว้ก่อนที่เอาจับบอนตามที่เคยลำ ขออโหสิกรรมนำพี่นำน้อง สิ่งใดมันบกพร่องเว้าเป็นกันเลย วันนี้ละขอเสนอเป็นชื่อเสียงนำหมู่ ผมสำราญชัยนี่เกิดอยู่บ้านอีเล้งบางกวาง เป็นอำเภออาสามา บ่ตัวน้อยเป็นขอบอก นำจังหวัดนี้ดอกเป็นชื่อเสียง ที่ได้ฟังสำเนียงอย่าลืมเด้อเจ้า ขอขอบคุณทั้งคุณลุงผู้เฒ่าเจ้าพระศรัทธา ที่ให้โอกาสมาฝากเสียงฝากชื่อ ฟังลั่นแล้วก็ให้จึงบอกต่อกันไป พวกงานใช้แค่บ่มีผู้ใจยังใสยังโสด ใครสนใจก็มาโลดติดต่อทันที มาเด้อพวกคุณลุงผู้สาว อย่ามาด่าเวทีมาซอยลำซอยฟ้อน อย่ามาดีอย่ามาดุมาดอนนำกันไปบวน ขอเชิญชวนทุกท่านมาผ่อนแข่งกัน แข่งกันให้มาผ่อน ผ่อนให้มาผ่อน